บายดี เอา สบายดี มื้อนี้เลี้ยงส่ง สบายดี มื้อนี้เลี้ยงส่งพี่แหม่ม แต่บ่แม่นพี่แหม่มดอก เนี่ยก็นางพจมาน พจมาน เออ เลี้ยงส่งพจมานจากบ้านสวนนี่ เห็นบ่ อาหารการกินนี่นะ เลี้ยงส่งแล้วเอาไปบ้านไซทอง สิเอาไปส่งบ้านไซทอง เดี๋ยวตามกันเบิ่งเด้อว่าสิเป็นจังใดที่บ้านไซทอง แต่กลางมาหาบ่ เออ นี่ยังบ่มา เออ นี่ลองยืนขึ้นดูให้เบิ่งนะ นางพจมานนี่นะ เห็นบ่ เห็นบ่ อันนี้ก็เนาะ คนใช้ รับบทคนใช้ รับบทคนใช้ มันก็แม่นอีหลีแหละนี่นะ บทคนใช้ นี่นะ อาหารการกินข้อยนี่เด้อ เลี้ยงส่งพจมาน เดี๋ยวติดตามว่าอยู่บ้านทรายทองมันสิเป็นจังใดตอน 2 มื้อนี้บอกได้เลย รายการสดๆ เลย มื้อนี้นี่แหละ อีก 2 ชั่วโมงเจอกัน คนเฮาหาหยังเล่นเพื่อความสุขไปวันๆ โอ้ย เฮามีความสุข จะได้ไม่แก่ไง เออ เนาะ มา หนูเพิ่นสุดท้ายซะเนาะ เพราะว่าขอบคุณอาหารแซ่บๆ จากคุณแม่ที่บ้านสวนเนี่ย แม่วันเนาะ เพิ่นทำเลี้ยงส่ง แม่เบิ่งดูนี่ ตำบักหุ่ง ท่านผู้ชม มีผู้ใดลิงก์มาหรือยังเนาะ มือกล้องไอโลเฮา มีผู้ใดลิงก์มาหรือยัง มีไผแน่ พี่หลี ฮะ พี่วิ พี่วิแห่งบ้านทรายทอง เออ โอ้ บ้านทรายทอง เดี๋ยวเจอกันเด้อพี่วิ เออ อีก 2 ชั่วโมงสิเอานางพจมานไปส่ง แต่ว่าตอนนี้ เออ ยิงแม่ ไปส่งยิงแม่ที่บ้านทรายทองเนาะ รู้สึกว่าตอนนี้ฮิวสตันฝนตก มองแม่ มันยิงแม่ เนาะ มองแม่ ฝนตก ฝนตก ถนนขาด แต่เบิ่งดูว่าสิมีอุปสรรค เขาจะไปหาบ้านทรายทองได้บ่ แม่น แล้วเป็นจังใดเนาะ ขอบใจพี่น้องทางฮิวสตันที่ว่ามาซัพพอร์ตน้องแหม่มเนาะ ร้องเพลงจนแบบเสียงเบิดเลย เสียงเพิ่นเบิด มักบ่าวแก่ขอตั้งหลายรอบ แม่น ขอบใจหลายที่ว่าเพิ่นซื้อซีดีซอย โดยเฉพาะกลุ่มหยังเนาะ ว่าเนี่ย ลาวเจริญเนาะ เพิ่นได้ที่หนึ่งผู้ใด ฮะ ตัวเมื่อยเพิ่นแน่ เนาะ แล้วก็ขอบคุณ เราจะเลยได้ดีบาดีเลย แล้วก็ไผอีกหลายๆ คณะ หลายคณะ แม่นางเนาะ แม่นาง นามสกุลเดี๋ยวก่อน แม่นางทอมสัน ทอมสันเนาะ เพิ่นก็ต้อนรับ แล้วก็ออสตอร์เด้ ออสตอร์ ขาดบ่ได้ พี่โย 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 ขอบคุณค่ะ นะคะ เสื้อสวยๆ พี่โย มีเรื่องจะสารภาพ เสื้อหาย เสื้อหาย ไปเปลี่ยนเสื้อผ้าในห้องแต่งตัวแล้วหาย แล้วทำไง หาย เดี๋ยวจะเอาใหม่ของพี่โย แต่ก็ขอบใจพี่โยเนาะ ออสตอร์ แล้วก็หลายคู่ ขอบใจคุณแม่ เออ คุณแม่ ไม่ใช่ ของเงินเอื้อยติ่ง ขอบใจเพิ่นนี่ อันนี้แม่เพิ่นเฮ็ดให้นี่ ซื้อพี่กาเป็นซื้อยังก่อน ของเอื้อยทีน่าเนาะ เมียไอ้เสิร์ช เพิ่นเอาให้หกเจ็ดกล่องเมื่อวานนี่นะ ตอน ชิ้นแห้งนี่ ของอันนั้นเด้อ แซ่บนี่ แซ่บ แซ่บ แซ่บหลาย แล้วก็มีหลายกรุ๊ป มีหลายเนาะ หลัก 30 อีหยังหั่น ทุกๆ คน โอ้ หลาย แล้วก็เล็ก เด็กพร แล้วสีเหลืองนี่กรุ๊ปใด สีเหลือง โอ้ย กรุ๊ปอ้ายข่อย อ้ายกึ้น เด็กฟอร์ม จังซี่เลย ถ่ายวิดีโอแม่นหลาย แล้วก็พอลีน่าก็เอาลงหลายแล้ว ก็ มีสีส้ม สีส้มนี่ สีส้ม ลาวเจริญ ลาวเจริญ สีเหลืองนี่เด็กฟอร์ม สีเขียวนี่เด็ก สีเขียว หลัก 30 เนาะ มีหลาย มีหลาย แล้วก็สีบลูก็ออสตอร์ก็หลาย มีผู้ใดอันแท็กมาในอ้ายอ่าน จอห์นนี่บอย ฮะ จอห์นนี่บอย นิกกี้ โอ้ เจน จอห์นนี่บอย จอห์นนี่บอย แล้วไปอีก เทชา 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 เจน ธรรมวงศ์ เจน เจน ธรรมวงศ์ นิกกี้ กังเพชร เออ อ่านแน่ๆ เพราะว่าเฮาบ่เห็นเด้ เฮาบ่เห็นเนาะ จอห์นนี่บอย ว่าแซ่บเด้อ ขอบคุณครับ ไปอีก มาเด้อ กินข้าวได้บาดนี่ แล้วก็อย่าลืมติดตามเนาะ ว่ามื้อนี้เฮาสองสาวสิไปบ้านทรายทอง อันนี้บ้านทรายทองอีหลี ไปบ้านทรายทองอีหลี ลองถ่ายไปพุ่นอยู่หน่อยหนึ่งนี่นะ เออ เบิ่งหนึ่งเด้อ เบิ่งหนึ่งเด้อ จับภาพอยู่นี่ก่อน อยู่นี่ก่อน พี่วีบ้านทรายทอง แล้วก็มาจากอาริโซนา สาราไทย แล้วก็มาจากร้านสวัสดี จูดี้ How you ไปนวดกันนะ อิจฉานะเนี่ย เลนิน I see you ภักสาร ใครนะ เลนิน เลนิน ภักสาร โอ้ ท่านเลนินสบายดี ฟลอริดา เดี๋ยวเจอกัน เดี๋ยวเจอกัน นี่นะ แล้วมีผู้ใดอีก มาเด้อ น้องมา มา เข้ามา มีผู้ใดอีก See you ว่าซั่น เออ I see you น้องนีน่า เจอกันอยู่ฟลอริดา มีไปพี่น้องฟลอริดา เพิ่นก็ใจจดใจจ่อ น้องนางฟ้า เออ คนงาม น้องนางฟ้า สาวงามเนาะ แล้วก็คุณโฮมมือคีย์บอร์ด เพิ่นบอกว่าจะเลี้ยงต้อนรับหมูจุ่ม สิ้นดาด ไปอีกอ่ะ เจมส์ เจมส์ ศรีสุวรรณ เจมส์ ศรีสุวรรณ Happy Lao New Year โอ้ แฮปปี้ลาวนิวเยียร์เจ้า น้ำภาษาดี ก็อย่าลืมเป็นกำลังใจเนาะ มักบ่าวแกสิบินไปแล้ว ถ้าเกิดว่ามื้อนี้ มื้ออื่น ถ้าเกิดสตอร์มบ่เซานี่อาจจะบ่ได้บินนะ อย่า ถ้าเบิ่งเนาะ อย่าฟ้าวใจบ่ดี ถ้าเบิ่งแล้วก็ฟลอริดา แล้วต่อฟลอริดาไปใส่ต่อดัลลัสหมดละ ในรอบ 4 ปี บ่ได้ไปแซม บ่ได้ไปโซโดนเลยเด้ เอเชียไนท์กับวัดล็อก วัดซาเกนอเนาะ วัดล็อกฟอร์มันบ่ได้ไปเด้อ อย่าเข้าใจผิดเด้อ บ่ได้ไป นิกกี้ส่งมาภาษาไทยไม่รู้อ่าน นิกกี้ นิกกี้ไหนเอ่ย นิกกี้คำเพชร คำเพชร นิกกี้คำเพชร เขียนภาษาไทยเป็นอ่าน อ๋อ พี่นิกกี้ลาสเวกัส สวัสดีปีใหม่ค่ะพี่นิกกี้นะคะ ขอบคุณมาก ติดตามตลอดใช่ไหม แฟนคลับ ขอบใจคุณโฮมเนาะ ฟลอริดา มือคีย์บอร์ดของเรา เพิ่นบอกว่า มักสองสาวออกรายการสดๆ เพิ่นมาเยี่ยม เพิ่นว่านะ ขอบใจเพิ่นแม่อ้ายเฮานะ ขอบใจ ขอบใจอ้าย แล้วก็พี่ลาน โอ้ พี่ลาน ถาม พี่ลานดูยาสีแขวนะ อันฮันนี่น่ะ ใส่ดีบ่ พี่ลานใส่แล้วบ่ยาสีแขวนะ ถ้าอยากได้อีกบ่สิฝากพี่แหม่มไปให้เด้อ ยังเหลือหลายอยู่ แล้วก็ไปบูธแหม่มเด้อจ้า ท่านใดที่อยากรู้ว่าสองสาวเป็นหยังผิวหน้าคือเนียน สังเกตพี่แหม่มว่ามีคนหลายคนว่า คือสาวขึ้น หมู่บ้านเพิ่นแต่งโตใส่ทรงยีนเนาะ โตใส่เสื้อออซอ โอ้ย คือเด็กน้อย 15 10 ปีเนี่ย ทั้งหลังน่ะ ขอบใจ อะ ทั้งหน้ากับหน้า ทอมมี่ นิ่มๆ ขอบใจอะทอมมี่ก็ เดี๋ยวบอกเขาออกมาเดี๋ยวพี่เดี๋ยวมีเดี๋ยวบอก เรนสุนทรี ร้าน ไป ร้านสุนทรี ไปร้านเห็นบอกเป็นบอลอยู่ สบายดีเป็นแม่ สบายดีเอ้ย สบายดี เออ พูดถึงยาสีฟันไอ้น้ำผึ้งนะที่เธอให้พี่นะ ตรงเนี้ยมันถูกแมงกัดบุ๊ หายได้เห็นปะ หาย เออ เข้าใจทำเนาะ เอาไปลอง พี่ก็อยากลอง มันออกฮ้อนๆหน่อยนึง นี่ 3 วันไม่มีเลยเห็นปะ แม่น หายเลย ถ้าเป็นตุ่มเป็นคันหยังก็เอาใส่ก็ได้ เพราะว่ายาสีฟันนั่นมันดี ก็ลองเบิ่งเนาะ ถ้าอยากได้หยังก็ติดต่อคาเลน่า พี่วิ หรือก็พี่แหม่มเฮาเนาะ มี แต่ว่าสิ่งแรกนี่ขอบใจมือกล้องฮันนี่เจ้านะ ขอบใจ ขอบใจ ไฮโลหลายๆเด้อ คนใจดำนี่บ่ได้ใจดำนะ ใจดีขนาด ใจดี ซอยแบกของขึ้นของลง เทคแคร์ โอ้ สุดยอด เทคแคร์เบิดหมู่บ้าน เพิ่นไม่ถือโตเด้ ขนาดเพิ่นเป็นผู้ใหญ่แล้วเนาะ ขอบใจแล้วได้โลเด้อ ไฮโลมีผู้ใดแท็กมาอีกนะ ในน้องนึง เท่านี้แหละ ไป เท่านี้บ่เห็น ทิชา ดวน อ๋อ ดา ทิชากับหมู่ ทิชา หมู่คาเลน่าอยู่ฮิวสตันนี่แหละ เบน เพิ่นก็บินไปลาสเวกัส โอ้ พี่เบนไปแล้วว่ะ ลักกี้ ลักกี้เด้อ เสี่ยว แล้วก็น้อยอยู่ทางออร์แลนโด พ้อกันเด้อน้อยเด้อ แล้วก็อีก เอ้ย วอน เดี๋ยววอน ไอ้เพชร ไอ้ไหม หรือว่าสาวลา ทุกคนนั่นแหละ ก็ไปพ้อกันทำแหม่มได้บุญปีใหม่ วัดลาวนาราม ทางออร์แลนโดนะเจ้า 23 24 น้องแหม่ม ไปกับน้องสาวลานางฟ้า โอ้ย มีแต่ความงามเลย เบิ่งแต่ชื่อนางฟ้า ชื่อก็ชื่อนางฟ้า คนตายตาย ถ้าน้องเพิ่นชื่อนางฟ้า เอื้อยแหม่มสิขอเป็นจำแลง อ้าว แม่นบ่ล่ะ อ้าว เพิ่นเป็นนางฟ้า เพิ่นสิจำแลงแปลงออกมาไง แม่นแล้ว สองสาวเอื้อยน้อง จะมาพาม่วนซื่นเนาะ ปีใหม่ก็ขอโชคดี ขอบใจที่มาสต็อปบาย แล้วก็อย่าลืมให้ความซัพพอร์ตกันเนาะ จนเสียงบ่มี บ่ยาก เอาเป็นว่าเฮาสองสาวขอกินข้าวก่อนได้บ่ หิวแล้ว หิวแล้ว เนาะ นี่น่ะ เบิ่งนี่น่ะ แม่เฮ็ดสดๆ พี่บี แม่จะเอาไส้กรอกไปฝากเด้อ แม่นุ่น แล้วก็พ่อสิไทย มาจากอาริโซนา ตอนนี้ก็ติดอยู่ทางบ้านกรรมการ ยังมาหากันบ่ได้ ถ้าเบิ่งข่าวแล้วออกมาเด้อแม่เด้อ เดี๋ยวกินข้าวแล้ว เพิ่นสิไปส่งจากบ้านสวนไปบ้านทรายทอง ติดต่อหยังก็ พอถือ อยู่บ้านทรายทองเนาะ บัดนี้เพิ่นเนาะ กินข้าวก่อนกันนี่ ไปกินข้าวก่อน บ๊ายบาย ขอบใจเจ้า บ๊ายบาย